อาจอยู่ในสมอง เสียงกลอนออกมาคือกัน ออกกระจายเอ้ย คันบ่ เสียงหมอลำกับคำร้องก็คือกัน ตับเดิน เป็นจังเอกก็ขอเชิญ ปลดปล่อยฟังก่อนเจ้า โอ้ย เติมน้ำเศร้า จังว่ากันอะไรลงเอ้ย เดี๋ยวจั่งแถมเพิ่น ให้เพิ่นไปในหมู่บ้านก่อนจั่งกลับมา สุขภาพแข็งแรงนะครับ ขออนุญาตทุกคนที่มาจากให้ตลอดกันเนาะ ขออนุญาตด้วยครับเด้อ มานะครับเด้อ เลิกแบบหัวใจปานไปที่ไปยืนเบิ่งเวที ปล่อยเจ้าตกใจบ้าง อยู่ใส่หนอสาวฟังลำ ครับ ครับ ผมมาพ้อหมอลำครับ เพิ่นมาลำให้ฟังฮอดถึงที่เลยครับ ใครหมอลำสาวดำแฟนบางบอน บอกเพิ่นเพิ่นอยู่ดีเอ็น ได้บอกนางงาม บอกนางดีเดือนนี้ไปสิมาละ เต้นไปลำไป แต่ในหัวใจละเอิญ หัวใจอ้ายทอด คิดฮอดแต่สาวฟังลำ ให้หนูสิมาช่วยดัง หัวใจพอลำเอิญ เอ็นลูกต้องและตาก็มองมามองคนนี้ ขอเคยเสิร์ฟ พ่ออยู่บ้านใดก่อ บ้านจานทงเนาะ อำเภอเกษตรวิสัย จังหวัดเลย โอ้ ครับ เปลี่ยนเป็นจานทุ่ง จานทุ่ง เออ ตำบลหยัง สิงห์โคก ตำบลสิงห์โคก สมัยตะกี้เราเป็นเคยอยู่วงไง บัดที่นี่ก็เลยมาเพลงสิดีกว่านะครับ ครับผม โอ้ย มันหยุดโควิด บ่ อยู่วงใดพ่อ โอ้ย ก็วงธรรมดาบ้านเฮานี่แหละ บ่ เออ โอ้ คือบ่มาหัดสอนหมอลำแบบเด็กน้อยนะ เออ หัดสอน บ้านจานทงครับ ฮะ บ้านจานทง อำเภอใด เกษตรวิสัยครับ โอ้ มาไกลตัวนี่ เกษตรวิสัย ไปบ้านใดแน่นะครับนี่ อันนี้ไปเรื่อยๆครับ หลังจากนี้ก็ไป เอ้า ตลาด กลับไส ไปพ้อบ่ ครับ เด้อ ทางเข้าได้ขึ้นคือเก่า เต็มเบ้าเต็มขันเด้อ อยู่ดีมีแฮง สุขภาพแข็งแรงเด้อครับเด้อ สาธุครับ เดี๋ยวมาเล่นนำใหม่ให้โทรหาครับ สุดยอดเลยครับ มากด กดรับก่อนครับ เออ ครับผม เอา น้องไซมอนก็แล้วกัน เอา ผู้ใหญ่บ้านครับ คือมีแต่กลอนที่ข่อยมักแท้ แล้วไปอยู่ใส่ละแฟนอ้าย ละคนฮักเจ้าแปรตาย ยังคิดฮอ ดอยู่ไกล ถอดใจไว้ทน ให้มือหนึ่ง ลอยเป็นมนต์ไปคนไป เจ้าโดนไอ้ ไอ้เกินบ้าน ให้กำลังใจเพิ่น มีตุ๋ยไว้ฟ้อนไหม มีตุ๋ย มันเดือนเป็น พ.ศ. แต่ทิ้งให้รอแล้วก็ไม่กลับมา ผู้ใหญ่บ้านเมาเหรอ ท้ายแล้วผู้ใหญ่บ้าน ไปกินปลาของโอ้ยนางย่านนางใจตายโบราณตัวควายตายเก็บแล้วก็ไปเดินทางหมด ยังต้องก็เป็นสีเตือนแต่เส้นเพื่อรอผ่าน สาวไกลบ้าน ฝัน ใจจังบ่คิดหยังหลายดอกเอ้ย มันอยู่ข้างคนที่เจ้าฮัก อยู่สู่ความหวัง เอ้ยนางสาวเพิ่ง ก็แล้วแต่